సైనసైటిస్ ఇది మనలో చాలామందికి బాగా పరిచితమైనటువంటి విషయం. ఎన్నో సందర్భాల్లో ఇది మనకి ఇబ్బంది పెడుతున్నటువంటి ప్రాబ్లం. ఈ ప్రాబ్లం నుండి మనం బయటికి రావడానికి ఎటువంటి విధానాలు తీసుకోవాలి, లేదా ఈ రోగం గురించి మన భారతీయ వైద్య శాస్త్రం ఏం చెప్పింది, వీటన్నిటి కోసం కూడా కాస్త మనం తెలుసుకునే ప్రయత్నం చేద్దాం. ఈ సైనసైటిస్ని ఆయుర్వేద శాస్త్రంలోని సూర్యవర్తం అని, ప్రతిమాసాయం అని ఇటువంటి పేరుతో పిలిచేవి. సిద్ధ వైద్యం పీనస రోగం అనేటువంటి పేరుతో పిలిచింది. పీనస రోగం అని సిద్ధ వైద్యం పిలిస్తే, సూర్యవర్తం ప్రతిమాసాయం అనేటువంటి పేరుతో ఆయుర్వేదం పిలిచింది. దీని ఇంట్రడక్షన్ కనుక మనం చూసుకున్నట్లయితే, మనకి ఈ తల అన్నది చాలా కాస్త బరువైనటువంటి ఏరియా. ఈ హెడ్ అన్నది, ఈ కపాలం అన్నది, మనం ఏదైనా ఒక బరువుని కంటిన్యూగా మనం మోస్తున్నాం అనుకోండి ఒకే చేతితోని, కొద్దిసేపటిగా చేయిలు అవుతుంది, వెంటనే మనం చేయిని మారుస్తాం. కానీ మన పుట్టినప్పటి నుండి పెరిగి పెద్ద మన చనిపోయినంత వరకు ఈ తల పైనే ఉంటుంది. ఈ తల మూమెంట్ని గట్టి అంతను కూడా బ్యాలెన్స్ చేస్తూ మొత్తం కాయాల్సి ఉంటుంది. సో ఇంత బరువును మనకి ఫ్రీనెస్ రావడం కోసం మనకి 4 జతల గాలి గదులు అనేవి మనకి ఈ కపాలంలో ఏర్పాటు చేయబడ్డాయి. 4 జతల గాలి గదులు. ఇక్కడ ఈ గాలి గదులు అంటే కాస్త ఫ్రీనెస్ ఉండడం కోసం ఇది ఇలా ఏర్పాటు చేయబడింది మన మానవ శరీరం. వాస్తవానికి ఏంటంటే, ఇటువంటి ఈ గాలి గదుల్లో ఎలాంటి ఇన్ఫెక్షన్ అయినా కానీ ఏర్పడినట్లయితే దాన్ని మనం సైనసైటిస్ అనేటువంటి పేరుతో పిలుస్తాం. ఈ గాలి గదుల వల్ల ఏమవుతుందంటే, శ్వాస ఫ్రీగా ఆడటం, లేకపోతే ఏదైనా వినికిడికి సంబంధించినటువంటి గ్రహణ శక్తి అనేది స్పష్టంగా ఉండటం, ఈ భాగం అంటే ఈ కపాల స్థానం శరీరానికి బాగా బరువు అనేటువంటి ఫీలింగ్ లేకుండా ఉండటం, వీటి కోసం ఆ ఫ్రీనెస్ కోసం ఎయిర్, ఎప్పుడైతే మనకి ఎయిర్ అనేది ఉందో అక్కడ ఫ్రీనెస్ అనేది ఉంటుంది. ఎయిర్ లేకుండా కనుక దేనితోనే సరే స్ట్రక్ అయ్యి ఉందనుకోండి, అప్పుడు బరువు అవటం, ఇబ్బంది కలిగించడం, ఇటువంటి సమస్యలు అనేవి వస్తాయి. సో అలాంటి సమస్యలు రావడానికి కారణం ఆ గాలి గది ఇన్ఫెక్షన్ గురవటం. దాన్ని మనం సైనసైటిస్గా మనం పిలుచుకుంటాం. ఇక్కడ మనం చూసుకున్నట్లయితే ఇక్కడ ఈ గాలి గదులకు ఈ ఇన్ఫెక్షన్ సోకడం వల్ల ఈ ముక్కు నుండి మనకి వెళ్ళేటువంటి దారి ఏదైతే ఉందో ఈ దారి క్లోజ్ అవుతుంది. ఎందుకు అంటే, ఇన్ఫెక్షన్ సోకడం వల్ల ఏంటంటే ఒక రకమైన వ్యర్థ పదార్థంతో అది ఫామ్ అయ్యి అది అక్కడ స్ట్రక్ అవుతుంది. దానివల్ల శ్వాస తీసుకోవడం కూడా ఇబ్బంది అవుతుంది. మనకి ఫ్రీగా బ్రీతింగ్ అనేది ఫ్రీగా ఉండదు. ఈ సైనస్ లోపల ఉండేటువంటి మనకి సైనస్లు అంటే ఈ ఏరియాలు అనమాట. ఈ ఏరియా లోపల అంటే ఇక్కడ ఖాళీగా ఉండేటువంటి ప్రదేశాలు. ఈ ఖాళీగా ఉండేటువంటి ప్రదేశాల లోపల ఒక లేయర్ ఉంటుంది, శ్లేష్మ పొర అంటాం. ఒక పల్చటి పొర అనేది ఉంటుంది. ఈ పొర నుండి, ఇది శ్లేష్మ పొర కాబట్టి శ్లేష్మం స్రవిస్తూ ఉంటుంది. దీని నుండి రిలీజ్ అయినటువంటి ఈ కఫం సూక్ష్మ క్రిములతో కలిసి అది ఒక చిక్కని ఒక ద్రవంగా మారుతుంది. చిక్కగా ఒక ద్రవంగా మారి దాన్ని మనం జనరల్గా మోకస్ అని, ముక్కుచీవుడు అని ఇలాంటి పేర్లతో పిలుస్తాం. అంటే దీని వెనకాల బ్యాక్గ్రౌండ్లో జరిగేటువంటి విషయం ఏంటనే చెప్తున్నాను. ఈ శ్వాసం పొర నుండి రిలీజ్ అయినటువంటి కఫం నార్మల్గా ఎటువంటి సూక్ష్మ క్రిములు కనుక లేనప్పుడు, ఎలాంటి ఇన్ఫెక్షన్ లేనప్పుడు ఏ ఇబ్బంది ఉండదు. ఒకవేళ కనుక సూక్ష్మ క్రిములతో కనుక కలిసినట్లయితే అక్కడ రిలీజ్ అయినటువంటి లిక్విడ్ లాంటిది అది అలా
కొన్ని గంటల్లో లేదా కొన్ని రోజుల్లోని చిక్కగా మారి మోకస్గా మారి అది అక్కడ చిక్కగా ఉండటం వల్ల అది ఫ్రీగా బయటికి రాలేదు. బయట నుండి వెళ్ళేటువంటి వాయువుని కానివ్వండి, దేన్నైనా కానీ, లేదా వాసన చూసేటువంటి గ్రహణ శక్తి కానివ్వండి, వీటన్నిటిని కూడా ఆ చిక్కగా ఉండడం వల్ల స్ట్రక్ చేస్తుంది. ఆ చిక్కగా ఏర్పడినటువంటి ఈ మోకస్ ఏదైతే ఉందో, పదార్థం ఏదైతే ఉందో, అది బయటకు ఫ్రీగా రాలేక లోపల అది ఉండడానికి ఇబ్బంది ఏర్పడి, ఎందుకంటే చిక్కగా ఉంది కాబట్టి బరువు ఉంటుంది, దాని ప్లేస్ ఎక్కువ కావాలి, తగిన ప్లేస్ లేక ఆ బరువును లోపల మోయలేక ఈ తలపై ఒత్తిడి కలగడం, తలనొప్పి రావటం, ఇటువంటివన్నీ స్టార్ట్ అవుతాయి. మన సైనసైటిస్ వాళ్ళందరికీ తల బరువు ఎక్కడం, భారంగా ఉండటం, ఈ తలనొప్పి రావటం, ఇటువంటివన్నీ కూడా సుపరిచితమైనటువంటి కామన్ సింటమ్స్. వీటి వెనకాతల జరిగేటువంటి అసలైన కథ ఎంత ఇది. ఈ విధంగా ఈ సైనస్లో ఏర్పడినటువంటి ఇన్ఫెక్షన్ సైనసైటిస్గా మనం పిలుస్తాం. ఇది దీని తాలూకు ఇంట్రడక్షన్. ఇకపోతే ఈ సైనసైటిస్కి కారణాలు ఏంటి, వాట్ ఈస్ ద కాజెస్ ఆఫ్ ద సైనసైటిస్ అని కనుక మనం చూసుకున్నట్లయితే, ఇక్కడ మన సూక్ష్మ క్రిముల వల్ల శ్లేష్మ పొర నుండి రిలీజ్ అయినటువంటి శ్లేష్మం లేదా ఒక లిక్విడ్ లాంటిది దీంతో కలిసి మనకు మోకస్గా తయారవుతుంది, చిక్కగా తయారవుతుంది అనుకున్నాం కదా. ఆ సూక్ష్మ క్రిములు వైరస్ అవ్వచ్చు, బ్యాక్టీరియా అవ్వచ్చు, ఫంగస్ అవ్వచ్చు, ఏదైనా సరే ఏర్పడవచ్చు. వాటి వల్ల ఈ సమస్య అనేది ఏర్పడుతుంది. ఇది ఒక కారణం. ఇంకపోతే మిగిలిన కారణాలు చూసుకున్నట్లయితే వాతావరణ కాలుష్యం, చలి వాతావరణం, అదేవిధంగా నిద్రలేమి, మానసిక ఆందోళన. చాలామంది ఎక్కువ మానసిక ఆందోళన పడుతూ ఉంటారు, వాళ్ళకి కూడా ఈ కంప్లైంట్ ఫ్రీక్వెంట్గా వస్తూ ఉంటుంది, మానసిక ఆందోళన. అదేవిధంగా నిద్రలేమి, అదే చూసుకున్నట్లయితే కొన్ని రకాల ఎలర్జీస్కి బాడీ గురి అవటం, జల కాలుష్యం, దుమ్ము ధూళి వంటివి. సో ఆటోమేటిక్గా ఇస్నోఫిలియా ఉన్న వాళ్ళకి కూడా ఈ సైనస్ అనేవి వచ్చేటువంటి ఎక్కువ అవకాశం ఉండడానికి కారణం ఈ దుమ్ము ధూళి వంటి ఎలర్జీసే. నెక్స్ట్, అతిగా మనం హార్డ్ వర్క్ చేసాం, అతిగా శ్రమించాం అనుకోండి, అప్పుడు కూడా కారణం అవుతుంది. అతిగా భోజనం చేసినా సరే సమస్య వస్తుంది. మనకి సైనస్ ఏరియాలో కానివ్వండి, నెక్స్ట్ ఈ ముక్కుకు సంబంధించిన ఏరియాలో కానివ్వండి, కొన్ని ముఖ్యమైనటువంటి మర్మస్థానాలు ఉంటాయి. ఆ మర్మస్థానాల్లో కనుక ఎప్పుడైనా సరే ఒత్తిడి ఏర్పడితే దాన్ని మర్మాంబిఘాతం అంటాం. అది కూడా ఈ సైనసైటిస్కి ఒక కారణమే. నెక్స్ట్, ఈ ముక్కు లోపల పాలిప్స్ అంటే ఒక రకమైనటువంటి బుడగల్లాంటి తయారవుతూ ఉంటాయి, అది కూడా ఒక కారణం. ఇడినాయిడ్స్, ఈ లోపల కండ పెరుగుతుంటుంది, కండ పెరిగింది, కండ క్లోజ్ అయ్యింది, ఆపరేషన్ చేయాలి, సర్జరీ చేయాలి అంటూ ఉంటారు. సో ఆ ఇడినాయిడ్స్ పెరిగినా, ఈ పాలిప్స్ పెరిగినా సరే ఫ్రీగా ఈ ఎయిర్ వెళ్ళదు కాబట్టి ఇక్కడ ఎయిర్ సరిగ్గా అందక వీటికి అక్కడ మీకు శ్వాసం పొర అనేది ఇరిటేట్ అయ్యి ఈ సైనసైటిస్ అనేది కలిగించే అవకాశం ఉంది. సో అది కూడా ఒక కారణం. ఇక తర్వాత విషయాన్ని కనుక చూసుకున్నట్లయితే చెవిలో సమస్యల వల్ల సైనసైటిస్ రావచ్చు. అదేవిధంగా కొంతమంది చేసేటువంటి ఒక తప్పుడు లైఫ్ స్టైల్ ఒకటి నేను చెప్తాను, గుర్తుపెట్టుకోండి. మనకి ఎప్పుడైనా సరే మోకస్ వచ్చిందంటే, ముక్కు చెవుడు వచ్చింది అనుకోండి, దాన్ని మనం ఎప్పుడైనా బయటికి చేదాలి అనుకుంటే ఈ రంధ్రాన్ని ఇలా మూసి ఈ రంధ్రంతో చేదాలి, మళ్ళీ ఈ రంధ్రాన్ని మూసి ఈ రంధ్రంతో చేదాలి. ఖచ్చితంగా అందరూ ఇలాగే చేయాలి. చాలామంది ఏంటంటే ఒకేసారి ఇలా పట్టుకొని 2 రంధ్రాలతో ఒకేసారి బరుకుమని చీరుతారు. అలా చేరటం వల్ల సమస్య ఏమవుతుందంటే, ఒక్కసారి ఈ ఒత్తిడి వీటిపై పడి వాళ్ళకి కూడా ఈ సైనస్ కంప్లైంట్ అనేది ఫ్రీక్వెంట్గా వస్తుంటుంది. మీరు జాగ్రత్తగా అబ్జర్వ్ చేస్తే ఒకేసారి 2 నాసారంధ్రాల నుండి ఒకేసారి కనుక మనం ప్రెజర్ ఇచ్చి బాగా ఒత్తిడి కలిగించి కనుక మనం చేస్తూ ఉంటే వాళ్ళకి ఫ్రీక్వెంట్గా కోల్డ్ రావటం, ఫ్రీక్వెంట్గా ఈ సైనస్ ప్రాబ్లమ్స్ రావటం అనేది కామన్గా జరుగుతూ ఉంటుంది. కాబట్టి మీరు అబ్జర్వ్ చేసుకోండి. అందుకే ఒకటి క్లోజ్ చేసి ఒకటి క్లీన్ చేయాలి, మళ్ళీ ఒకటి క్లోజ్ చేసి ఒకటి క్లీన్ చేయాలి, అలాగే చేయాలి తప్ప కానీ, అంటే ఒక నాసారంధ్రం తర్వాత ఇంకో నాసారంధ్రం క్లీన్ చేయాలి తప్ప కానీ ఒకేసారి హై ప్రెజర్ రెండింటి మీద ఒకేసారి ఇవ్వకూడదు. అలా ఇవ్వటం వల్ల మీకు ఇయర్ కూడా దెబ్బతింటుంది. కర్ణబేది, మనకి చెవు లోపల ఉండేటువంటి ఒక పల్చటి పొర కూడా మనకి దెబ్బతిని వినికిడి సమస్య అనేది వచ్చే అవకాశం ఉంది. ఈ సైనస్ కూడా పెరిగేటువంటి అవకాశం ఉంది. ఇది చాలా వెరీ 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 హెల్త్ పాయింట్ ఆఫ్ వ్యూ వెరీ బ్యాడ్ హ్యాబిట్. సో మీరు ఎలాగ చేయాలి తప్పదు, అది ఒకదాని తర్వాత ఒకటి చేయాలి. ఒకవైపు చేసేటప్పుడు ఇంకోవైపు ఖచ్చితంగా మీరు పూర్తిగా క్లోజ్ చేయాలి. ఇది చాలా కీలకం. ఈ విషయాన్ని మీరంతా గుర్తుపెట్టుకోండి. మీ ఇంట్లో పిల్లలకి ఇది చిన్నప్పటి నుండి ఇది అలవాటు చేయండి. ఇక తర్వాత విషయానికి వచ్చేసరికి ఏంటంటే ధూమపానం, స్మోకింగ్.
ఈ స్మోకింగ్ చేయడం వల్ల ఈ స్మోకింగ్ తాలూకా పొగ ఇక్కడ మనకి బాగా పొడిగా మారిపోయి అంటే శ్వాసం పొరని బాగా పొడి చేసేసి తద్వారా ఇన్ఫెక్షన్ గురయ్యేలా చేస్తుంది. సో ధూమపానం ఉండే వాళ్ళకి కూడా ఈ సమస్య అనేది ఫ్రీక్వెంట్గా వస్తూ ఉంటుంది. అదేవిధంగా ఒక్కొక్కసారి మనం దోమలు పోవడానికి దోమల చక్రాలు గట్రా వాడుతూ ఉంటాం, దాని నుండి వచ్చే స్మోకు. కొన్ని రకాల అగరబత్తీలు అంటే మనకి నేచురల్ బేస్ అగరబత్తీలు కాకుండా అవుట్ ఆఫ్ అగరబత్తీస్ కొన్ని ఉంటాయి, అంటే కెమికల్ బేస్. అవి కాల్చేటప్పుడు కూడా మనకి అది వచ్చే ఇది మనకి ఈ సైనసైటిస్ అనేది పెరిగేటువంటి అవకాశం ఉంది. సో ఇది కూడా ఒక కారణం. ఇవన్నీ కూడా ముఖ్యమైనటువంటి కారణాలు. సరే, కారణాలు మనం తెలుసుకున్నాం. ఇటుపైన మనం తెలుసుకోవాల్సింది ఏంటంటే సిమ్టమ్స్ అంటే లక్షణాలు ఏ విధంగా ఉంటాయి అనేటువంటి విషయాన్ని కనుక మనం చూసుకున్నట్లయితే ఈ సైనసైటిస్ అనేది ఒక విధంగా చెప్పాలంటే దీర్ఘకాలిక వ్యాధి, అంటే లాంగ్ రన్ డిసీజ్. పైగా ఇది అతి జలుబు అనేది ఉంటుంది, అంటే జలుబు అనేది ఫ్రీక్వెంట్గా ఉండటం, కంటిన్యూగా ఉండటం, నెలల తరబడి వారాల తరబడి జలుబుతో బాధపడటం, ఇటువంటివన్నీ కూడా జరుగుతూ ఉంటాయి. ఈ నాసారంధ్రాల నుండి పల్చటి నీరులా కారి ముందు స్టార్టింగ్లో, తర్వాత ఆ నీరులాంటి చిక్కపడి నెక్స్ట్ బాగా టైట్ అయ్యి పసుపు రంగులోని చిక్కని ముద్దలు రావటం. ఆ పసుపు రంగు ముద్దలు కూడా తర్వాత కాలంలోని రక్తపు జీరలతో కలిపి రావటం, అంటే లోపల ఇంటర్నల్గా బ్లీడింగ్ అవుతూ ఉంటుంది, వాళ్ళ రావటం. ఇటువంటి సమస్యలు అన్నీ కూడా కలుగుతూ ఉంటాయి. తలనొప్పి అనేది చాలా క్లోజ్ ఫ్రెండ్ సైనసైటిస్కి. తల బరువు అనేది క్లోజ్ ఫ్రెండ్ ఈ సైనసైటిస్కి. ఈ రెండు కంపల్సరీగా ఉంటాయి. నెక్స్ట్ చాలా మందిలో సైనసైటిస్ టైంలో దగ్గు కూడా ఉంటుంది. అదేవిధంగా జ్వరం అనేది ఉంటుంది, ఎందుకంటే ఇది ఇన్ఫెక్షన్ బేస్ కాబట్టి కంపల్సరీగా ఫీవర్ అనేది ఉంటుంది. నెక్స్ట్ ఈ తల అనేది మనం వంచి ఇలా కదిపాము అనుకోండి, ఒకసారి లోపల ఏదో ఒక నీరులాంటిది లేకపోతే ఒక బాల్ లాంటిది తిరిగినట్టు అనిపిస్తూ ఉంటుంది. ఇది జనరల్గా సైనస్ బాగా ఉండేటువంటి టైంలోని, లేదా సైనసైటిస్ అనేది ఎఫెక్ట్ అవుతుంది, చాలా దగ్గర 2-3 రోజుల్లో గట్టిగా మనం దెబ్బతింటాం అనేటువంటి సందర్భాల్లో ఈ సింటమ్ అనేది కనిపిస్తూ ఉంటుంది. సో ఇది ఒక ముఖ్యమైనటువంటి లక్షణంగా మనం చెప్పుకోవచ్చు. నెక్స్ట్ ముక్కు దెబ్బడం ఉంటుంది. ముక్కు దెబ్బడం వల్ల రుచి వాసన అనేది తెలియటం అనేది కొద్ది కష్టం అవుతుంది. నెక్స్ట్ తుమ్ములనే ఉంటాయి. ఇది లోపల ఇన్ఫెక్షన్ ఇటువంటివి ఉన్నాయి కాబట్టి సాధారణంగా దీంట్లోని సరైనటువంటి ఫ్రీ బ్రీతింగ్ అనేది ఉండదు కాబట్టి ఆటోమేటిక్గా మీకు శరీరంలో వాత స్థానం అనేది దెబ్బతిని జాయింట్ పెయిన్స్ అనేవి వచ్చేటువంటి అవకాశం ఉంది, అంటే ఒళ్ళు నొప్పులు అనేవి వచ్చేటువంటి అవకాశం ఉంది. ఇక తర్వాత చూసుకున్నట్లయితే ఇది బాగా లాంగ్ రన్లో ఉండేటప్పుడు వాళ్ళకి ఊపిరి పీల్చేటప్పుడు మనకి చీము కారితే ఎలాంటి వాసన వస్తుందో అటువంటి వాసన వాళ్ళు ఫీల్ అవుతూ ఉంటారు. సో అది. నెక్స్ట్ ఈ ముఖం అనేది ఉబ్బటం అనేది కాస్త జరుగుతూ ఉంటుంది. ఈ ముఖం అనేది గంభీరంగా ఉండటం, ఉబ్బినట్టు ఉండటం, ఈ ఏరియాలు కాస్త పొంగినట్టు ఉండటం, ఇటువంటివన్నీ కూడా కామన్గా ఉంటూ ఉంటాయి. ఇది వీటి తాలూకా ముఖ్యమైనటువంటి లక్షణాలు, సింటమ్స్. ఇకపోతే వీటికి సంబంధించిన కాస్త లైఫ్ స్టైల్ని కనుక మనం తెలుసుకునేటువంటి అవసరం చాలా ఉంది. ఎందుకంటే దీనికి ఎగ్జాక్ట్గా మనం ఫుల్ స్టాప్ పెట్టేది కేవలం లైఫ్ స్టైల్ వల్లే. ఈ లైఫ్ స్టైల్ కనుక మనం తీసుకున్నట్లయితే ఫస్ట్ అతిగా నిద్రపోకూడదు, పగలు నిద్రపోకూడదు. సో దివాస్వప్నం నిషిద్ధం అనేది ఆయుర్వేద వాక్కు. సో పగలు ఎటువంటి వస్తువులు నిద్రపోకూడదు. నెక్స్ట్ వ్యాయామం అన్నది మినిమం చేయాలి, అంటే బాగా హార్డ్గా చేస్తే అతిశ్రమ వల్ల కూడా వస్తుంది, కానీ మినిమం చేయడం వల్ల శరీరం తగినంత వేడి అనేది ఏర్పడి మనకి ఇటువంటి సమస్య నుండి దూరంగా ఉండేటువంటి అవకాశం అనేది ఉంది. సో ఇదొకటి. నెక్స్ట్ చాలామంది ఇటువంటి సమస్య అంటే పాలిప్స్ లేకపోతే ఎడినైట్స్ లోపల కండ పెరగడం వీటికి చాలా వరకు సర్జరీలకు వెళ్ళిపోతూ ఉంటారు. బట్ ప్రాక్టికల్గా మనం ఆలోచిస్తే 90% పీపుల్ సర్జరీలు చేసుకున్న తర్వాత కూడా ఈ సమస్యలు మళ్ళీ రిపీట్ అయినాయి. కొందరికి 2, 3, 4 సార్లు కూడా సర్జరీస్ అయినవి ఉన్నాయి. సో ఈ సమస్య అన్నవి బాగా ఎక్కువగా ఉంది అనుకునేటప్పుడు, అంటే చాలా వరకు ఇది పెరిగినా సరే సర్జరీ అవసరం లేకుండా తగ్గించేటువంటి మార్గాలు ఉన్నాయి. ఇంకా తప్పదు, మనకు తెలియక సర్జరీ చేయించుకున్న తర్వాత మళ్ళీ అటువంటివి ఏమైనా మొదలవుతున్నాయని మన ప్రారంభ దశలో తెలుసుకున్నప్పుడు మనం వాటిని తగినటువంటి మీ దగ్గరలో ఉన్నటువంటి మంచి ఆయుర్వేద సిద్ధ వైద్యులు కనుక కలిసినట్లయితే ఆ పెరిగిన దాన్ని ఆపటం, తర్వాత పెరిగింది తగ్గించటం, ఆటోమేటిక్గా మళ్ళీ మీ తాలూకా హెల్త్ నార్మలైజ్ చేయడం అనేది జరుగుతూ ఉంటుంది. సో ఈ సర్జరీస్ వరకు మీరు వెళ్ళటం అన్నది ఈ సమస్యలో పర్మనెంట్ సొల్యూషన్ అన్నది కాదు. ఇక తర్వాత విషయానికి వచ్చేసరికి ఏంటంటే స్మోకింగ్ అలవాటు ఉండకూడదు, ఆల్కహాల్ అలవాటు ఉండకూడదు. నెక్స్ట్ ఇంకొక ముఖ్యమైనది ఏంటంటే మనకి చూడండి, స్విమ్మింగ్ పూల్లో గట్రా
క్లోరిన్ కలుపుతారు వాటర్లోని. అటువంటి క్లోరిన్ కలిపేటువంటి వాటర్తో మనం తలకు స్నానం చేసినా, వాటిలో మనం ఈతలు కొట్టినా ఈ సమస్య అనేది పెరుగుతుంది. అంటే క్లోరిన్ అన్నది సైనసైటిస్ని ఇరిటేట్ చేస్తుంది. సో అది కూడా మీకు చాలా వరకు సమస్య అనేది మీకు పెరిగేటువంటి అవకాశం ఉంది. సో క్లోరిన్ కలిగినటువంటి వాటర్కి కాస్త దూరంగా మీరు ఉండాలి. ఇక తర్వాత విషయానికి వచ్చేసరికి ఏంటంటే, వాతావరణంలో హఠాత్తు మార్పుల నుండి మీరు రక్షించుకోవాలి. అంటే వాతావరణ పరిస్థితులు ఒక్కొక్కసారి హఠాత్తుగా మారుతుంటాయి. అంటే తుఫాను రావటం కానివ్వండి, ఒకేసారి ఉండుండి మంచు పడటం, చల్లగాలి ఎక్కువ వీయటం, ఇటువంటి సమస్యల నుండి మిమ్మల్ని మీరు రక్షించుకునేటువంటి అవసరం చాలా ఉంది. దానికి తగిన జాగ్రత్తలు అనేవి మీరు తీసుకోవాలి. ఇక చూసుకున్నట్లయితే ఎక్కువగా కొంతమంది ప్రతిరోజు తలకు స్నానం చేస్తూ ఉంటారు. అతిగా తలకు స్నానం చేయడం అన్నది ఈ విషయంలో సైనసైటిస్ వాళ్ళకి అంత సూటబుల్ కాదు. వీళ్ళు వారానికి 2 సార్లు మించి తలకు స్నానం చేయకూడదు. ఒకవేళ తలకు స్నానం చేయాలి అనుకుంటే ముందుగా తలకు స్నానం చేసి శుభ్రంగా తుడిచేసుకోవాలి, తర్వాత ఒంటికి పోసుకోవాలి. అంతే తప్ప కానీ మొత్తం స్నానం అంతా అయినంత వరకు బాత్రూంలో గంటల కొద్ది జలకాలు ఆడుతూ ఉంటే మాత్రం ఈ సమస్య మరింత పెరిగేటువంటి అవకాశం ఉంది. సో ఇది ఒక ముఖ్యమైనటువంటి సమస్య. ఇకపోతే నెక్స్ట్ ఇది లైఫ్ స్టైల్కి సంబంధించింది. ఇక డైట్ విషయానికి కనుక మనం వచ్చినట్లయితే, కఫవృద్ధికరమైనటువంటి ఆహారాలు మనం తీసుకోకూడదు. అంటే ఉదాహరణకి పెరుగు, స్వీట్స్, అరటిపండు, నెక్స్ట్ కూలింగ్ వస్తువులు, ఆయిల్ ఫుడ్, ఇటువంటివి ఏవి తీసుకోకూడదు. చిక్కగా ఉండేటువంటి పులుసులు అవి కూడా మనకి కఫాన్ని వృద్ధి చేస్తాయి కాబట్టి వాటి జోలికి వెళ్ళకూడదు. సో వీటిని కంపల్సరీగా మనం వర్జించాలి, అంటే ఆపాలి. వాటిని మన ఆహారం మెనూలో నుండి మనం కొన్నాళ్ళు పక్కన పెట్టాలి. ఇకపోతే మనం ఖచ్చితంగా తీసుకోవాల్సిన ఆహారం పసుపు. ఎందుకు అంటే యాంటీ ఫంగల్, యాంటీ బ్యాక్టీరియల్, యాంటీవైరల్ అన్నది ఉంది. వెల్లుల్లి దానికి యాంటీవైరల్ ప్రాపర్టీ ఉంది. సో అవి మనం కంపల్సరీగా తీసుకోవాలి. నెక్స్ట్ అల్లం, మిరియాలు, లవంగ, వేడి నీళ్ళు తాగుతూ ఉండటం, ఇవన్నీ చేయాలి. వీటితో పాటు అష్టస్వేదం అంటే, అష్టస్వేదం అంటే ఉదయం లెగ్గానే ఒక 2-3 సార్లు, నెక్స్ట్ సాయంత్రం టైంలోనే ఒక 2-3 సార్లు, మధ్యలో కూడా ఈ 2 చేతులు బాగా రఫ్ చేయాలి. స్పీడ్గా రఫ్ చేస్తే అరచేతిలో ఒక వేడి అనేది పుడుతుంది. దాన్ని మనం ఇలాగ కళ్ళు మూసుకొని, కన్ను రెప్పలు మూసి ఇలాగ మనం అద్దుకోవాలి. ఈ వేడి కూడా మీకు, దీన్ని అష్టస్వేదం అంటారు. ఇది కూడా మీకు సైనస్ సమస్య ఉన్న వాళ్ళకి చాలా అద్భుతమైనటువంటి రెమెడీ. ఇది డైట్ వరకు. సో మనకి ఆల్రెడీ రోగం కోసం కాస్త తెలుసుకున్నాం, లైఫ్ స్టైల్ వీటి కోసం తెలుసుకున్నాం, డైట్ కోసం తెలుసుకున్నాం. ఇకపోతే ఇప్పుడు మనకి పర్మనెంట్గా సొల్యూషన్ ఏంటి, దీని తాలూకా ట్రీట్మెంట్ మెథడ్స్ ఎలా ఉంటాయని కనుక మనం చూసుకున్నట్లయితే, మనకి యోగ విధానాల్లో దీనికి అద్భుతమైనటువంటి పరిష్కార మార్గాలు ఉన్నాయి. మీ దగ్గరలో ఉన్నటువంటి యోగాచారులు ఎవరినైనా సరే, లేదా ప్రకృతి వైద్యులు ఎవరినైనా సరే మీరు కలవచ్చు. దీంతోపాటు మీ దగ్గరలో ఉన్నటువంటి ఆయుర్వేద సిద్ధ వైద్యులను కలిసినట్లయితే మీకు ఉండేటువంటి శరీర తత్వాన్ని బట్టి ఈ సైనస్ ఏరియాలో కొన్ని రకాలైనటువంటి ప్యాక్లు వేయడం జరుగుతుంటుంది. అంటే కొన్ని రిఫర్ చేస్తారు. అవి కొంతమంది తైలాలతో చేస్తారు, కొంతమంది కొన్ని రకాలైనటువంటి పేస్ట్లా తయారు చేసి ఆ పేస్ట్ని చేయడం జరుగుతుంది. ఇది ఒక రకమైన చికిత్స, అలా చేస్తారు. నెక్స్ట్ ఇంకోటి అంటే నస్యకర్మ అనేది ఉంటుంది. అంటే నాసల నుండి మీకు ఔషధాన్ని పంపించడం అనేది ఒక పద్ధతి. నెక్స్ట్ ఈ సైనస్ ఏరియాలో మీకు మర్మ చికిత్సలు కూడా అప్లై చేయొచ్చు. నెక్స్ట్ మీ తాలూకా దేహతత్వాన్ని బట్టి, కారణాన్ని బట్టి, మీకు వచ్చేటువంటి ఏ కాజు ఉందో ఆ కాజు బట్టి మీకు తగిన ఔషధాలను సూచించడం జరుగుతుంది. ఆ ఔషధాలను కనుక మీరు వాడినట్లయితే ఈ సమస్య నుండి మీరు పూర్తిగా బయటకు వస్తారు. ఈ సైనసైటిస్ని ట్రీట్ చేయడంలోని చాలామంది ఆయుర్వేద సిద్ధ వైద్యులకి అపారమైనటువంటి అనుభవం ఉంది. ఎందుకు అంటే దీంట్లో చాలా ఎక్సలెంట్ రెమెడీస్ అనేవి ఉన్నాయి ఈ సమస్యకి. మీ దగ్గరలో ఉన్నటువంటి మంచి ఆయుర్వేద సిద్ధ వైద్యులను కనుక మీరు సంప్రదించినట్లయితే వాళ్ళు మీకు తగిన సూచన ఇచ్చి, వాళ్ళు చెప్పిన పద్ధతిలో మీరు కనుక చికిత్స తీసుకొని తగిన ఆహార నియమాలు కనుక పాటించినట్లయితే మీకు బ్రహ్మాండంగా ఈ సమస్య నుండి మీరు పూర్తిగా పర్మనెంట్గా గుడ్ బై చెప్పొచ్చు. ఇది ఈ సైనసైటిస్ సంబంధించినటువంటి విషయం. ఓకే, థ్యాంక్ యూ. నమస్కారం.